สวัสดีครับอาจารย์ สวัสดีครับ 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 ครับผม โอ้ย ลาวเข้าแต่เลขวิ่งเนาะ ข่อยเนาะ ครับผม ได้แต่อันนั้นติ ได้แต่ซุมเมียฝรั่งเพิ่นมีทุน เพิ่นไปได้เลขฮานอยติ เมื่อวานนี่ ครับผม เพิ่นไปได้ฮานอย 09 นะ ครับ ข้างหลังเลข ไปเสี่ยงโชค เลขยังไปฮานอยดีเด้เนาะ เลขลาวไปแล้ว เมียฝรั่งได้ทั้ง 09 ได้ทั้ง 8778 ครับผม เข้าสองรายการ มื้อวันศุกร์หั่นเพิ่นได้อยู่ เพิ่นก็ได้เป็นพันพุ้นละ เพิ่นก็ได้เป็น 7-8 หมื่นพุ้นละ เพิ่นได้ 98 เด้ ครับผม 89 98 เลขเพิ่นมัก คันมีเลขเก้าเพิ่นมักโลด เมียฝรั่ง แม่นอยู่ครับ ก็ถือกับเก้าของอาจารย์ล่ะ คันมีหกกับเก้านี่เสร็จนี่เมียฝรั่งโลด เพิ่นลองมักจังซั่น เมื่อวานลาวก็ว่า 90 สิเอาไปเสี่ยงฮานอยก่อนนะ ลาวว่า ลาวก็ถืกอีก 500 เมื่อวานนี่ ครับผม มันเลขออก 09 เอ้า จังว่าอาจารย์อัน เอาอีหยังล่ะเป็นเงินตอนนั้นเนาะ ลาวว่า เมียฝรั่ง ครับผม ปาฏิหาริย์ขนาด ลาวว่าเจ้านี่ ลาวว่าแต่ว่าบ่เป็นฮานอยก็เป็นลาว บ่เป็นฮาลาวก็เป็นนออยู่ ลาวว่า ครับ สังเกตเอาเนาะอาจารย์เนาะ 78 ฮะ สังเกตเอาเนาะ เอฟซีเนาะอาจารย์นะครับ แม่น แม่น เห็นบ่ เมื่อวานนี้หมอรวยก็สิเห็นอยู่ตัว ผมส่งไปทั้งอัน 09 90 ทั้ง 87 เป็นเบิดฮานอยเบิดเนาะ ครับ สังเกตแล้วจังว่า บ่ มันมีอันนั้น ครับผม ไอ้พวกอันเพิ่นจักเพิ่นเป็นลุงอะนะ บ้านติดกัน เพิ่นเสียชีวิต เสียชีวิต เพิ่นมาเข้าฝัน เพิ่นมาบอกข้อย โอ้ ลุงเสียชีวิตมาเข้าฝัน อาจารย์มาฝันเกี่ยว เพิ่นมาบอก อันนี้เพิ่นว่าไอ้ อันนี้ล่ะ เพิ่นมาบอกตัวดีนี่ล่ะ ตัวบุญเฮานี่ล่ะ ตัววันที่ 16 นี่ล่ะ ตัวเลขตัวเบอร์เฮานี่ล่ะ ไว้ดีเลยเหรอครับอาจารย์ ครับ เลขฝัน มันก็น้อยตัวเนาะอาจารย์เนาะ เลขฝัน เพิ่นมาบอกแต่อัน มื้อก่อนพุ้นลาว อันเพิ่นบอก มาบอกสองตัว เพิ่นไปออกลาวที่ 75 ก็คิดว่ามันสิไปไทย มันก็บ่ได้คุยกันเนาะ เมื่อวานเนาะ มันยากเนาะ ครับ เจ้าก็เดินทางเนาะ ครับ โอ้ย ยังว่าไป อันลาว อายุลาวเพิ่น 75 เพิ่นไปออกอันลาวก่อนติ มื้อคืนนี่ ครับ แต่ว่าก็ยังเหลืออีกตัวหนึ่งอยู่ดอก เพิ่นบอกสองตัวบ่อาจารย์ ลาวมาบอกสองตัว จังว่ามันสิบ่แม่นบ่ วันที่ 16 นี่ว่า ครับ พอได้เอฟซีเฮา พอได้คนได้แจ่วนี่แหล้วเนาะ หมอรวยเนาะ ครับอาจารย์ พอได้หามันมีโชคมีชัยนำกัน ลาวเสียชีวิตแล้วก็ เฮาก็เอาศพลงเมื่อวานนะ เมื่อวานนี่นะ ครับผม แต่ว่าลาวก็มานอนป่วยหลายมื้อแล้วล่ะ ลาวเป็นโรคตับแข็ง โอ้ ครับ อาจารย์ฝันเกี่ยวลาวไหนครับ ในฝันน่ะ ลาวฝัน อัน ฝันเกี่ยวลาวมาบอกนี่แหล้ว ลาวย่างมาอันเฮือนหั่นนะ ว่านอนฝัน ครับ ก็ย่างมาเฮือน ลาวก็ว่า ทางนี้ก็เลยถาม เป็นจั่งใดพ่อใหญ่ ว่า อัน ทางนี้ก็เลยว่านะ บอกอันตัวบุญตัวโชคให้ลูกให้หลานนี่ได้ ว่าจะแม่นทุกข์แม่นยาก ว่า มันแฮงฮ้อนแฮงแดด หาเงินคำแฮงบ่มีทุกข์ยาก ทางนี้ก็เลยว่านะ ครับ ลาวย่าง ก็ว่าลาวย่างมาหานี่ล่ะ คือคนบ่ทันได้เป็นหยังนี่นะ ในฝัน ครับผม ครับ ก็คุยกันเรื่องเลขนี่ เพราะว่าแต่ลาวบ่ทันเสียชีวิต ลาวก็คุยกันเรื่องเลขประจำนะ ครับ ลาวก็เลยว่าเอาอายุข้อยหั่นแหละ กับ พ.ศ. เกิดหั่นแหละ ลาวว่าจั่งซั้น ลาวว่าเอาอายุข้อยนี่แหล้ว กับ พ.ศ. เกิด ลาวว่า อายุเพิ่นเท่าไหร่ครับอาจารย์ ลาวเกิดอัน 2494 พ.ศ. เกิดเนาะอาจารย์เนาะ 94 94 นี่มันสิเป็น 2494 กับอันปัจจุบันเปรียบเทียบมันสิ 75 นี่เนาะ หมอรวย คือจั่งใด ครับ แม่นบ่เหรอ แม่นบ่เหรอ ต้องลบเบิ่งแล้วอาจารย์ บวกลบกดเลย มันสิเป็น 75 ปี แม่นอยู่บ่ เดี๋ยวมือลองเด้ออาจารย์ เพราะว่า 4 ไปลบ เป็นลบ 9 มันก็เหลือ 5 เนาะ 2569 ลบ 2494 โอ้ 75 แม่นอยู่บ่ อาจารย์ เฮ็ดจังได๋ ครับ ล่ะ บ่แม่นอยู่บ่ 75 อาจารย์ แม่นอยู่บ่ ครับ แม่นครับ แต่ว่าก็บ่แน่เด้เนาะ 75 มันออกลาวไปออกไทย มันก็เคยเป็นเด้เนาะ ครับ เป็นไปได้ครับอาจารย์ อายุ จังว่าทำนี่ล่ะ แต่ว่าอาจารย์ก็สิใส่สองตัวนี่ติ ก็สิให้เมียฝรั่งใส่กับลูกทีมใส่ เมียฝรั่งแต่ว่าบ่เอ่ยดอก เอาไปซื้อน้อยก็ไป ไทยก็ไป ไปหยังก็ปาฏิหาริย์หมดแล้ว ครับผม เฮาสิเอาตัวใดอาจารย์ ตัวเน้น 49 94 ตัวเน้น เนี่ย เฮาก็ 94 ตัว เพราะว่า 75 มันบอก แต่ว่าอย่าปาเนี่ย มันไปออกอีก มันก็บ่ผิดเด้เนาะ ครับผม ว่าซั่น มรดก 75 เน้น 94 กัน 64 เนาะอาจารย์เนาะ เออ แต่ว่าเฮาก็ปิ้นหัวไว้นำแน่ ครับ มาปิ้นหัวอาจารย์ แต่ว่าตัวเน้นก็ 94 ตัวรองหั่น 75 ตัว ครับผม มันออกลาวไปแล้วว่าหั่น แต่มันมาออกอีกก็บ่ผิดเด้เนาะ ครับผม เออ มันเกิดได้เบิดได้บ่นำเลขนำเบอร์นี่ แม่นอยู่อาจารย์ เห็นเป็นตัวเลขลาวหมู่เฮาอะ มันออกอันเก้าหยังก็ 89 98 มันก็บ่ออก 68 86 จังซี่ มันก็บ่ผิดไผเด้เนาะ ครับ วนไปวนมานี่แหละอาจารย์ มันปิ้นหัวออกมาได้วันจันทร์มื้อหั่นเนาะ ครับผม มันเป็นเลขตัวเก่ามาแต่วันศุกร์ เลขลาวมันก็ยังเฮ็ดเว้ย มันยังเป็น มันเกิดได้เบิด ครับผม เออ แต่ว่าให้เอฟซีหมู่เฮาได้นำกันเบิดกู้คนเนาะ หมอรวยเนาะ ครับ โชคปีใหม่เนาะอาจารย์เนาะ โชคดี ครับ ปีใหม่ไทย เพราะว่าอาจารย์สมหมายเว้า เมียฝรั่งว่ามันอยากปาฏิหาริย์บ่ ทางหนึ่งกับทางหนึ่งได้ว่าซั่น ครับ แต่วันศุกร์เมียฝรั่งก็ยังได้ 81 หั่นเด้ 18 81 เทิงลาวเทิงน้อย ครับผม แล้วก็เป็นว่าอายุเพิ่น 2494 เนาะอาจารย์เนาะ พ.ศ. เกิด 2494 อายุ แม่น 75 ปีนะครับ อาจารย์ว่าเหลือตัวสะดอกก็แม่นอันนั้น 94 เนี่ยสะดอก เออ เพิ่นว่า 94 64 นำแน่ เออ แต่ว่าทางที่ดีเฮาก็ซื้อไว้นำละ 75 แต่ว่าเฮาซื้อเบา ครับผม เบาลงเนาะอาจารย์เนาะ ลอตเตอรี่เฮาก็เน้น 94 ในฝันเนี่ยเพิ่นบอกอายุหรือบอก พ.ศ. อาจารย์เพิ่นว่า เพิ่นก็ว่า พ.ศ. ข่อยนี่ล่ะกับอายุข่อย เพิ่นว่าจังซั่น โอ้ เพิ่นบอกจังซี่เนาะอาจารย์เนาะ เออ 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 ห้วย บอกทางนี้ก็ว่ามันใกล้เลขสิออก ในความฝันนะ หมอรวย มันใกล้เลขสิออก แล้วก็ ครับ บอกเลขบอกเบอร์นี่ติ แฮ่งทุกข์แฮ่งยากทางนี้ว่านะ ครับผม เออ หามันได้รางวัลที่หนึ่ง หามันได้กินได้ใช้ ว่า ครับผม เพิ่นก็ว่า ครับ ก็ซื้อเอาติ อายุข่อยกับ พ.ศ. ข่อย เพิ่นว่าจังซั่น ก็ขอให้โชคดีเนาะอาจารย์เนาะ ขอบคุณหลายๆ ครับอาจารย์ครับ ครับผม สวัสดีครับอาจารย์ครับ สวัสดีครับ อาจารย์แข็งแรง สวัสดีปีใหม่ครับผม ครับผม ครับผม ครับ